హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ట్రెండింగ్ ఫ్యాషన్ జోన్. ఈ రోజు అయితే మనం ఈ డిజైన్ గురించి అయితే తెలుసుకుందాం. ఈ డిజైన్ ఆల్రెడీ షార్ట్స్లో పెట్టున్నాను, బట్ ఫుల్ డీటెయిల్స్ అనేది ఈరోజు మీకు చూపిస్తాను విత్ స్టిచ్చింగ్ ఎన్ని స్టిచెస్ వచ్చాయి ఏంటి అని కూడా. లేట్ చేయకుండా అయితే వీడియో స్టార్ట్ చేసేద్దాం ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, వర్క్ అయితే ఇది చాలా అంటే చాలా బాగా వచ్చింది. బట్ దీంట్లో డైరెక్ట్ డిజైన్ కొంచెం స్టిచెస్ అనేది తక్కువగా, డిజైన్ అనేది పల్స్గా ఉంది. బట్ నేను బై చేసుకున్నాక ఫ్రెండ్ చేత స్టిచెస్ అనేది పెంపించాను. సాఫ్ట్వేర్ వల్ల యూజ్ అయింది అంటే అది ఫ్రెండ్స్, ఇదే డిజైన్ ఇంకొంచెం డల్గా స్టిచెస్ తక్కువగా ఉంటే లుక్ అనేది చాలా తగ్గిపోద్ది. కాబట్టి తను వచ్చేసి నాకు ఆ విధంగా చేసి ఇచ్చింది. అందువల్ల అది అనేది స్టిచెస్ అనేది చాలా ఉండి అందంగా వచ్చింది, చాలా బాగుంది. ముందు చూడడానికి లుక్ పర్ఫెక్ట్గా అసలు మ్యాచింగ్ అయింది. డిజైన్ ఓల్డ్ డిజైనే, చాలా ఓల్డ్ డిజైను, బట్ నాకు శారీకి మ్యాచింగ్ అయిందన్న కాన్సెప్ట్తో నేనైతే సెలెక్ట్ చేసుకున్నాను. డిజైన్ ఓల్డ్ న్యూ అని కూడా మనం ఆలోచించకూడదు, మనకు మ్యాచింగ్ అయిందా లేదా అనే కాన్సెప్ట్ ఒకటి. బట్ కలర్ కాంబినేషన్స్ నా శారీకి తగ్గట్టుగా ఇవ్వడం వల్ల లుక్ అనేది చాలా బాగా వచ్చింది. చెప్పడానికైతే ఇది శారీ వచ్చేసి నాదే ఫ్రెండ్స్ పర్టికులర్గా, మీకు అందుకని డీటెయిల్స్ అయితే మొత్తం ఇద్దామని స్టిచ్చింగ్ చేసినాక చూపించాలన్న ఆలోచనతో వెయిట్ చేస్తున్నాను. రీసెంట్గా ఒక ఫంక్షన్కి అయితే నేను రెడీ అయ్యాను. ఈ బ్లౌజ్ అయితే నేను ట్రై చేశాను. లుక్ మాత్రం చాలా బాగుంది. ఎవరు చూసినా కూడా శారీకి పర్ఫెక్ట్ మ్యాచింగ్గా ఉంది అన్న కాన్సెప్ట్ అంటే అన్నారు. బట్ మీకు చూపిద్దామని. శారీ వచ్చేసి మొత్తం ఇట్లా బడ్స్, ఇది పెయింట్ లాంటిది, జూట్ శారీ, పెయింట్ లాగా అనిపిస్తుంది. దానికి వచ్చేసి కింద ఈ విధంగా జరీ బార్డర్, ఇదంతా కూడా జరీతోనే పీకాక్స్ వచ్చేసాయి. బట్ నాకు ఈ శారీ ఎప్పుడు పీకాక్స్ కాకుండా ఆ బడ్స్తో ట్రై చేద్దామన్న ఆలోచనతో బడ్స్ డిజైన్ అని చెప్పి సెర్చ్ చేసుకున్నాను. అప్పుడు నాకు ఈ డిజైన్ అయితే దొరికింది. బట్ పాత డిజైన్ అనుకోను కూడా, బట్ నాకు ఈ బడ్స్కి బాగా మ్యాచ్ అయిందన్న ఆలోచనతో ఇది కన్ఫర్మ్ చేసుకొని ఇదైతే ట్రై చేశాను. జస్ట్ ఇది వచ్చేసి సింపుల్గా నెక్ లైన్ లాగా వచ్చింది. ఇక్కడ వచ్చేసి స్టిచ్ను ఒకటే రకంగా కుట్టేసరికి అదొక రకంగా నెక్ లైన్ లాగా అయితే వచ్చేసింది సింపుల్గా. ఈ బూటీస్ అయితే రాలేదు. ఇది మీకు ఆల్రెడీ స్టార్టింగ్లో ఫోటో యాడ్ చేశాను కదా, అట్లాగా వచ్చింది. ఇవి అయితే రాలేదు. ఇది నేను సింగిల్గా వేసుకున్నాను పర్టికులర్గా. కాబట్టి ఇప్పుడు లుక్ అనేది ఆల్ ఓవర్ లాగా అనిపిస్తుంది చూస్తే. ఇట్లాగైతే వేసుకున్నాను. తర్వాత హ్యాండ్ కూడా జస్ట్ బార్డర్, ఇది దీంట్లో వచ్చేసి బడ్స్, ఫ్లవర్స్, ఇట్లాగా ఆకులతో డిజైన్ అయితే వచ్చింది. నా శారీలో ఉన్నట్టు పర్ఫెక్ట్ మ్యాచింగ్గా అనిపించి ఇంకైతే ఇది సెలెక్ట్ చేసుకున్నాను. వేసుకున్నాక కలర్ కాంబినేషన్ బాగా సెట్ అయింది. తర్వాత చెప్పాను కదా, ఈ లైన్ వచ్చేసి ఇంత సింపుల్గా వచ్చింది. కాకపోతే హ్యాండ్ విషయానికి వస్తే హ్యాండ్ వచ్చేసి కూడా బార్డర్ లాగా వస్తుంది. బట్ నాకు కొంచెం హ్యాండ్ ఫుల్గా ఉండాలన్న ఆలోచనతో బార్డర్ని మళ్ళీ కాపీ చేసి, మనం బూటీస్ ఎట్లా చేస్తామో అదే పర్పస్లో ఇదే బార్డర్ని మళ్ళీ కాపీ చేసుకున్నాను. అప్పుడైతే ఇట్లా వచ్చింది. కాకపోతే బార్డర్ అనేది ఎప్పుడైనా ఎడ్జ్లో ఉంటేనే అందం ఉంటుంది, మధ్యలో ఉంటే అందం ఉండదన్న ఆలోచనతో ఇక్కడ వచ్చేటప్పుడు మాత్రం దగ్గర ఉండి స్కిప్ చేసుకున్నాను. కాబట్టి బార్డర్ అనేది లేకుండా డిజైన్ యాజ్ ఇట్ ఈజ్ ఇదే డిజైన్ మళ్ళీ ఇక్కడ రిపీట్ అవుతుంది. కాబట్టి అట్లా వేయడం వల్ల చూడండి హ్యాండ్ అనేది ఇంత హెవీగా ఉంది లుక్. టోటల్గా ఈ డిజైన్ ఇంకా ఫ్రంట్ కూడా యాజ్ యూజువల్ ఇంకా అదే డిజైన్ అయితే కంటిన్యూ అవుతుంది. మీకు ఫోటో అయితే యాడ్ చేస్తాను. బ్లౌజ్ ట్రై చేసినాక లుక్ అయితే ఇట్లాగా ఎంత బాగా అయితే వచ్చింది. బ్యాక్ ఫోటో అయితే లేదు ఫ్రెండ్స్, జస్ట్ ఇంకా ఫ్రంట్ అనేది మీకు ఇట్లా చూపించడానికి చూస్తున్నాను. ఫోటో అయితే ఇది, లుక్ మాత్రం చాలా బాగుంది. ఇంకా మిగతా డీటెయిల్స్ అనేది మీకు మిషన్లో చూపిస్తూ చెప్తాను ఫ్రెండ్స్. ఈ బ్లౌజ్లో నేను కలర్స్ యూస్ చేయడం వల్ల దాన్ని మల్టీపర్పస్ కూడా చేసుకోవచ్చు. ప్లెయిన్ సారీస్ మీద కూడా చాలా బాగుంటుంది ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఈ డిజైన్లో వచ్చి 2 టైప్స్ ఆఫ్ బడ్స్ వచ్చాయి. అంటే ఎగురుతున్నట్టు ఒక బడ్ వచ్చింది, నార్మల్గా ఒక బడ్ వచ్చింది. ఇది నెక్, ఇది ఒక బూటీ, ఫ్లవర్ బూటీ. అంటే నేను బ్లౌజ్కి బూటీ సింగిల్గా వేసాను అన్నాను కదా, ఆ బూటీ. ఫ్రంట్ నెక్, బార్డర్, హ్యాండ్, టోటల్గా అయితే దీంట్లో ఇవి వచ్చాయి. బట్ బడ్స్ మాత్రం చాలా క్యూట్గా చాలా బాగుంది. కలర్ కాంబినేషన్ కూడా ఛాన్స్ ఉంది. మీరు ఒకవేళ ఏదైనా ట్రై చేయాలి అనుకున్నప్పుడు, అంటే డ్రెస్ పర్పస్కి కానీ కిడ్స్ బ్లౌజెస్ కాన్సెప్ట్లో కానీ చెప్తున్నాను. ఈ డిజైన్ని మనము ఇట్లాగా బూటీస్ లాగా చేస్తాం కదా, రిపీటెడ్ అట్లా చేసుకొని గ్రూపింగ్ చేసేసి, అంటే గ్రూపింగ్ కాదు, ఇట్లా చేసేసుకొని డ్రెస్కి కానీ ఫ్రంట్ పార్ట్లో జస్ట్ బాడీ పార్ట్ వరకు అట్లా డిజైన్ చేసుకుంటే చాలా బాగుంటుంది. ఏదైనా సాఫ్ట్వేర్ వచ్చిన వాళ్ళైతే ఇంకా దాన్ని రొటేట్ చేసుకోవడం, ఇంకొంచెం అప్ అండ్ డౌన్స్ చేసుకోవడం, మిడిల్ ఇచ్చుకోవడం, ఇట్లా క్రియేటివిటీ అనేది మనం చేసుకుంటే మాత్రం చాలా బాగుంటుంది. డిజైన్ మాత్రం చాలా బాగుంది. కాబట్టి ఒకసారి
చెప్తున్నాను. ఫినిషింగ్ కూడా చాలా బాగుంది, దాని గురించి అయితే ఆలోచించాల్సిన పని లేదు. చాలా నీట్గా అయితే వచ్చింది ఫ్రెండ్స్. ఇదిగోండి మీకు దగ్గరికి పెట్టి చూపిస్తున్నాను. మీకు ఒకసారి కలర్స్ కూడా చేంజ్ చేసి చూపిస్తాను చూడండి. చూడండి ఎన్ని కలర్స్తో అట్లాగా డిజైన్ అయితే చాలా బాగుంది. నాకైతే నచ్చింది ఫ్రెండ్స్. ఓకేనా, దీని స్టిచెస్ డీటెయిల్స్ చూద్దాం ఒకసారి, మీకు చూపిస్తాను. ఇదిగోండి 90,000 స్టిచెస్ దాకా, అంటే ఒక 30,000 స్టిచెస్ దాకా అయితే పెంచారు. 16 చేంజ్ ఎంతో వచ్చిందన్నారు. దాంట్లో ఒక 30,000 పెంచితే లుక్ మాత్రం ఇప్పుడు నా బ్లౌజ్ మీద వేసుకున్న అంత అందంగా అయితే వచ్చింది. టోటల్గా బ్యాక్ నెక్ అయితే అన్ని స్టిచెస్ చూడడానికి సింపుల్గా ఉన్నా కూడా అన్ని స్టిచెస్ వచ్చాయి. మళ్ళీ బూటీస్కి సపరేట్ టైం పట్టేసింది. ఇది వచ్చేసి ఫ్రంట్ నెక్ వచ్చేసి 27,489 స్టిచెస్. హ్యాండ్కి వచ్చేసి కూడా 27,964 స్టిచెస్. టోటల్గా ఈ డిజైన్లో వచ్చిన పార్ట్స్ ఈ ఫ్రెండ్స్. ఫినిషింగ్ చాలా బాగుంది, ఎవరైనా ట్రై చేయొచ్చు. స్టిచెస్ డీటెయిల్స్ అయితే ఇది ఫ్రెండ్స్. ఈరోజు వీడియో అయితే ఈ డిజైన్కి సంబంధించిన ఫ్రెండ్స్. నెక్స్ట్ ఇంకో కొత్త డిజైన్తో మళ్ళీ కలుద్దాం. బాయ్ బాయ్. మీరు ఇలాంటి వర్క్స్ చేయించుకోవాలనుకుంటే కాంటాక్ట్ చేయాల్సిన నెంబర్ ఇది ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్ బాయ్. నెక్స్ట్ ఇంకో కొత్త డిజైన్తో మళ్ళీ కలుద్దాం.